అండి. వెల్కమ్ టు ఎంబీ షేర్ అండ్ కేర్. ఈరోజు నాకు తెలిసిన ఒక హోమ్ రెమెడీ మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. చాలామందికి సీజన్స్ మారినప్పుడు కోల్డ్, కాఫ్, థ్రోట్ పెయిన్ ఇలా చాలా కామన్‌గా ఉంటాయి. ఇలాంటి టైంలో ఈ హోమ్ రెమెడీ చాలా బాగా యూజ్ అవుతుంది. సో, ఇది ఎలా తయారు చేసుకోవాలో ముందుగా చూద్దాం. వీటికి కావాల్సినవి 4-5 మిరియాలు, కొన్ని వామాకులు ఒక 3-4 తీసుకుంటున్నానండి. కొంచెం తులసి ఆకులు తీసుకుంటున్నాను. ఒక మీడియం సైజులో ఉండే 2 అల్లం ముక్కలు, అలాగే కొంచెం పుదీనా. ఇవన్నీ మనకి ఇంట్లో దొరికేవేనండి. సో, ఇవి తయారు చేసుకోవడానికి ముందు నేను అల్లాన్ని, మిరియాలని కొంచెం కచ్చా పచ్చాగా దంచుకోవాలనుకుంటున్నాను. ముందుగా మిరియాలని కొంచెం కచ్చా పచ్చాగా దంచిపెట్టి పక్కన పెట్టుకుందాము. పౌడర్‌గా చేసి పెట్టుకుంటున్నాము. నెక్స్ట్ అల్లం ముక్కల్ని కూడా కచ్చా పచ్చాగా దంచి పెట్టుకుందాం. ఎందుకంటే ఇవి వాటర్‌లో మంచిగా మగ్గుతాయి కాబట్టి. నెక్స్ట్ స్టవ్ ఆన్ చేసుకొని చిన్న బౌల్ పెట్టుకొని ఒక కప్ వాటర్ పోసుకుంటున్నానండి. నేను క్వాంటిటీ ప్రకారం అయితే ఒక పావు లీటర్ వాటర్ పోసాను. ఇద్దరికి సరిపడంత. స్టవ్‌ని ఫుల్ ఫ్లేమ్‌లో పెట్టుకొని హీట్ చేసుకుందామండి. మనం ఫుల్ ఫ్లేమ్‌లో పెట్టుకుంటే త్వరగా హీట్ అవుతుంది. కాస్త వాటర్ హీట్ అయ్యాక ముందుగా తయారు చేసుకున్న మిరియాల పొడిని, నెక్స్ట్ కచ్చాపచ్చగా దంచుకున్న అల్లం ముక్కల్ని, తర్వాత మనము కొన్ని తులసి ఆకులను కూడా తీసుకున్నాం కదా, వాటిని కూడా వేసేద్దాము. నెక్స్ట్ వామాకులని కాస్త కట్ చేసుకొని వేసుకుందామండి. త్వరగా వాటర్లో ఉడకడానికి ఇలా చేస్తున్నాను నేను. నెక్స్ట్ పుదీనా ఆకులను కూడా వేసేసుకుందామండి. ఫైనల్గా చూడండి, వాటర్ మరగడం స్టార్ట్ అయ్యాయి. మరగడం స్టార్ట్ అయ్యాయి. ఇవన్నీ మనకు ఇమ్యూనిటీ పర్పస్గా కూడా యూజ్ అవుతాయి. మెయిన్గా కోల్డ్, కాఫ్కి ఇది మంచి రెమెడీ అండి. ఇంట్లో మనకు అన్నీ దొరికేటివే, అల్లం కానీ ఇవన్నీ. సో, మరగడం స్టార్ట్ అయ్యాయి, కలర్ చేంజ్ అవుతున్నాయి చూడండి. సో, దీని మీద మూత పెట్టేసుకొని ఆవిరి బయటికి పోకుండా ఉంచుతామండి. ఒక 5 నిమిషాల తర్వాత మరగడం స్టార్ట్ అయిపోయినాయి, బాగా కలర్ చేంజ్ అయ్యాయి చూడండి, లైట్ బ్రౌన్ కలర్లో వచ్చేసాయి. సో, ఆకులలో ఉండే రసం మొత్తం వాటర్లో ఇంకిందండి. సో, ఫైనల్గా స్టవ్ బంద్ చేసుకొని మనం ఫిల్టర్ చేసేసుకుందాము. ఇది నేను ఇద్దరికి సరిపడా చేశాను కదండి. సో, మనకి ఇది కావాల్సి వస్తే మనం హనీ యాడ్ చేసుకోండి. ఎందుకనంటే ఇది ఘాటుగా తాగితేనే మనకు కోల్డ్, కాఫ్ త్వరగా తగ్గుతుంది. ఫైనల్గా వచ్చేసరికి మన రెమెడీ రెడీ అండి. థ్యాంక్స్ ఫర్ వాచింగ్.